ঘরত যাই এই মোবাইল দেইলে না আছাড় মারি, হদে আঁই ইবা হালিয়েত্তুন যাইতাম ন, ইউনিভার্সিটিত যাইতাম ন, কলেজত যাইতাম ন, মোবাইল ইবা লাইগতো ন। হদে কর, কি দে? ইবা ফরুয়া কিনি দিতে না, হতা বুঝা ন যার? হদে না, হতা ঠিক আছে, তুই কেন অই দে? হদে আঁই যাই দে এডে বেউনত্তুন এত অত রিট ফান, ফান, ফান মোবাইল। তুঁই আঁরে আমর বড়ি ফান ইবা কি দিয়ো দে? আঁর শরম ইবা, ইতারা সাঁ বাইর লই গন্নি। ইন বেউনর ফোয়ার হতা হইদ্দি, বেউনর ফোয়া। তুঁই আজিয়া যদি আঁরে 20,000, 50,000 টিয়া ন দঅ, আঁই আলমিরা হোবাইবা আঁই ফেলিয়ুম। এত্তুন কি আছে, ইন বেউন বাইর গরি ফেলিয়ুম। তো মোবাইল ইবা দিয়া ফরিবো আঁরে। মোবাইল লাদ্দে হতা হইবাল্লাই, উনিবাল্লাই না। সেট্টর দে, গোলগিলা লাদ্দে, না। আঁরে লাগাই দিয়ে দে ব্রান্ডর গোলাম, আঁত্তু গোলাম অওয়া ফরিবো। কেয়াল্লাই যদি হইজ্জা বাজে দে অয়, দুইয়ান হাম প্রথমে শুরু অয়। এক্কান অইলদে হুজুরুল্লাহ আল্লাহর ফানা, ইবা তাঁর বন্ধু মানুষ। আতিক্কা যদি হইজ্জা বাজে দে অয়, আঁর লয় ন মাতিবো আর। ন মাতন কা? কিরকম হইজ্জা বাজিলে জন লেজন ন মাতিবো। আর কেয়ার ঘরত কেয়াই ন যাইবো। হদ্দা, ফলানার ঘর চিনো না, কিল্লে? আঁরে এক্কা দেহাই দঅ না। আঁই তলে ন মাতি। ন মাতন কা ওয়া? ইতার ঘরত ন যাই, তলে ন মাতে। তো আল্লাহর লয় তোঁয়ার লয় মতবল বন্ধ অইয়ে দে হঁত্তে, তুঁই আল্লাহর ঘরত ন যঅ দে, হাইয়া আলাস সালাহ হইলে। আজান দিলে ন যঅ কা, আল্লাহ ডাহার দে না, না? হইজ্জা বাইজ্জে দে আল্লাহর লয়। তুই ন মরিবি? আল্লাহ ডাইলে ন যাস, চেয়ারম্যানে ডাইলে ফাল দি উডিবি দে লুঙ্গি হঁত্তে হঁই গিয়ে ন কইন্নে পারস। দৌড় দিবি। এমপি ডাইক্কে হই দৌড় দিবি। ওয়াজ নসিহত ন থাইবো। হাইয়া আলাস সালাহ হই আল্লাহ ডাহের দে। হিতে বেহালিন নম্বর আহুল বিরে, হে মিক্কে যারগি। মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনরার লাই দোয়া গরির, আল্লাহ তাআলা মাহফিল্লান কবুল গরো। যারাত্তুন যত হতা উন্নি, আঁরারে আমল গরিবার তৌফিক দান গরো। ভুল হতাইন দিলত্তুন মুছাই দঅ, শুদ্ধ হতাইন মউত ফইজ্জন্ত আঁরার দিলর মাঝে জাগরুক রাহো। আঁরার মা বইন অল আঁরার লাই হষ্ট গরে, চুলার গরম সইজ্য গরে, তারারে জাহান্নামর গরমত্তুন বাঁচাই দিয়ো। এই মাহফিল্লান কিয়ামত স্থায়ী রাহো। যোগ্যতর দায়িত্বশীল ফয়দা অই ফান আল্লাহ তাআলা এডে বুতুত্তুন মানুষ অলরে নিজ গুণে বাছাই গরো। মাহফিল আসলে শেষ অই গিয়ে গই, আঁরে মিরাজে বাইধ্য গরি আইবার লাই। এডে ওয়াজ চলের দে ইতারাল্লা ন। ওয়াজে যদি ফেট ভইত্তো দে অয়, তইলে মানুষ অল আর উগ্গা এত্তুন উডি ন ফাইত্তো। তো আলহামদুলিল্লাহ, বড় বড় মানুষ অল এডে ওয়াজ গইজ্জন, আইস্যন। আঁর আগদি ইয়াহিয়া তকি সাব, আর বাংলাদেশর বড় বুদ্ধিজীবী আর লেখক আল্লামা ডক্টর আ ফ ম খালেদ হোসেন সাব, জনাব আমিরুল ইসলাম সাব, আমিনুল ইসলাম মুকুল সাব, বেয়াগ্গুনে ওয়াজ গইজ্জন। আঁরে শুধু দোয়াইন গইত্তো হইয়্যি, দোয়া গইত্তো হইয়্যি দে বয়স বেশি অইয়্যে দে এনে, অন্য ফরেজগারির হারন ন। ওয়াজ উনির আর গরির, আঁরার হাস্সান কি? এডে মানুষ গোডা দুনিয়াত যিউন আছে, ইউন বেউন মুসলমানর ফোয়া। হিন্দু ফিরগা হিন্দু অক, বৌদ্ধ ফিরগা বৌদ্ধ অক, খ্রিস্টান, ইহুদি, যিউন আছে, বেয়াগ্গুন হার ফোয়া? ন মাতন কেউ? মুসলমান আদমর ন, মুসলমানর ফোয়া হইতে, আঁই আদমর ফোয়া ন জানি দে নে। হার ফোয়া? কিয়া? দুনিয়ার মিজি কাফের বেয়াগ্গুন নূহ আলাইহিস সালামর তুফানর মিজি ধ্বংস অই গেল। নূহ আলাইহিস সালামর কিস্তি যিউন উইট্যিল, ইন বেউন মুসলমান। এই বংশর মানুষ অইলাম দে আঁরা বেগ্গুন। কিন্তু কে হিন্দু অই গিয়ে গই, কে বৌদ্ধ অই গিয়ে গই। আল্লাহ ন চিনে দে। হয় দে হুজুর, এইল্লে কেন অইল, এইল্লে কেন অইল, ইন হোয়া ন ফরের তো। আঁর তো ফোয়া ফাঁচ্চুয়ার মিজি দুয়া ন ছাড়া আর তিন্নুয়া। এই তো ফডত গিয়ে দে দেহা যায়। বার মিক্কা তোয়া ন ফরের। আয়াত যিবা ফরিগি, আল্লাহ তাআলা কোরআনর মাঝে দুই ডইল্যা ফোয়ার হতা হইয়ে। হ ডইল্যা ফোয়া? উগ্গুয়া অইলদে খলফ আর উগ্গুয়া অইলদে খলফ। উগ্গুয়া কি? খলফ আর উগ্গুয়া খলফ। খলফ মানি অইলদে যিবা বাফ দাদার দিন্যা হনো ঐতিহ্য রাইত ন ফারে। ইবা অইলদে খলফ। বাদে আইস্যে এরি। ইতে তো বঅর দিন্যা সম্পত্তি বেচি বেচি হাই ফইরি গিয়ে দে। আর এক গজা ফরিচয় দিয়ে দে কি, আঁই ফলানার ফোয়া। এই ফলানাত্তুন 40 দুন জবিন আছিল, ইতে ইতার বেয়াইনরে জমিদারিরে বারাইয়িল। আর ইতে এনে ফলানার ফোয়া ফরিচয় দের দে, ইতাত্তুন লুঙ্গি ছাড়া আর কিছু নাই। ইবা অইলদে খলফ। আর উগ্গুয়া অইলদে খলফ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কবর জিয়ারত গরাইবার সমত ইয়ান হইয়ে, "السلام عليكم يا أهل القبور من المؤمنين والمؤمنات، نحن خلفكم." আঁরা অনরার ফিছদি আইয়ির। যিয়ুনে বাফ দাদার দিন্যা ঐতিহ্যরে ধরি রাইত্তেরগি, ইয়ুন অইলদে খলফ। আর যিয়ুনে নাশ গরি ফেলাইয়ে, ইয়ুন অইলদে খলফ। فخلف من بعدهم خلف ورثوا الكتاب. আল্লায় হঅদ্দে উগ্গুয়া সাংঘাতিক প্রজন্ম, উত্তরাধিকারী, ইতারা আঁর কিতাবর ফরবর্তীতে ধারক বাহক অইয়ে। আঁরা আরি। কিন্তু ইতারা কিতাবে কিয়ান হঅর ন চায়, বরং দুনিয়ার শতানে কি হঅর, এক গজা ইয়ান চায়। হতা বুঝা যার না নাকি ন যার? يأخذون عرض هذا الأدنى. ইতারারে উদে দুঁরাইয়ে দে ব্রান্ডে। কিয়ে? আদনা মানে ব্রান্ড, ব্রান্ড। আজিয়া আঁরা এন উগ্গুয়া আঁরার ফরবর্তী প্রজন্ম, ফরবর্তী বংশধর রাই যাইদ্দি, যিয়ুনল্লা আঁরার লয় ন মিলের। আঁই মাঝে মাঝে বড় আফসোস গরি, কিন্তু উফায় নাই। আঁরা এত্তে ঘুমত্তুন উইট্টাম দে ফজর অইবার আগে। ঘুম যাইতাম দে, আজুইন্না গজা জুইতাম, ফন্না ন ফড়িদ্দে মাইরও খাইতাম, সর সর ত কেন গইত্তাম, ঘুমাই যাইতাম গই। এহন ফোয়া যিয়ুন আইয়ের ইয়ুন ঘুম যাই দে রাইত গেলে গই, উডে দে দিন গেলে গই। ন মাতন কে ওয়া? ইতে ঘুমত্তুন উডে দে জোহরর ফরে, দিন গেইয়ে গই। ঘুম যাইতে যাই দে রাইতর 2:30টার ফরে, রাইত গেইয়ে গই। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ইবা সরে সরে ঘুমত্তুন উডি যিতেন গই। মাইনষে ফুছার লইতো, "আবু বকর, এত সরে কে উডো?" হঅদ্দে, সনা মনা তো আজান দিবার আগে উডে, তই আঁই সনা মনাত্তুনও যদি আল্লার দরবারত হারাফ অই যাই গই, এই ডরে আঁই উডি যাই। সনা মনা বউত ভালা। আঁই উডি ন ফাইদ্দে, ইতে উডি গিয়ে। অথর্ব, অথর্ব। উদে কি চায় দে? ব্রান্ড। যিয়ান দেহে ইতাত্তুন, কাফের অলে যিয়ান ঠিক গরি দিয়ে, ইয়ান ইতাত্তুন গম লাগে। ইবা অইলদে কি? ব্রান্ডর পূজারি। একজনে ফ্যান্ট উগ্গুয়া ফিন্দে দে, শার্ট উগ্গুয়া গত দিয়ে দে, আঁত্তু মনে অদ্দে আঁত্তু অজু ভাঁই গিয়ে। ইতে আই আঁর সামনে বাই বইস্যে দে, উদ্দি শার্ট ইবা উডি গিয়ে, ফ্যান্ট ইবা নিচের মিক্কা উডি গিয়ে। তার ফ্যান্ট ইবা এডে লত আছিল, শক্ত গরি বাঁধা আছিল, হুক আছিল। ইয়া ইতে বইলি, এক গিছরো মাইয়াফোয়ারে আঁরে জোরাত যাইতো হইয়ে, আঁই গেই। এডে চাই দে ফোয়া উগ্গুয়া এক গজা ইয়ান বাড়ি দের, আঁই হইদ্দে, "বাজি তুই যা গই না, আঁই ফাইজ্জুম তো।" চাই দে ঘুরি আবার আইস্যে, আঁই হইদ্দে, "ওডা তোরে বেয়াদবি গইত্তে মানা গরি গেলাম দে না, দুরুদ শুনাইতো।" ইতার বাফরে ডাইল আইস্যে ইতে। হঅদ্দে, "হুজুর, অনে আঁর ফোয়ারে বইক্কন বলে?" আঁই হইদ্দে, "বক্কি তো।" হঅদ্দে, "আঁর ফোয়া তো আদব কায়দাওয়ালা, বেগ্গুনে হয় আঁর ফোয়া তো বেয়াদব ন, অনে বইক্কন দে।" আঁই হইদ্দে, "আদব কায়দা ন থাইলে তোঁয়ার ফোয়া মলইর খেদমত গরের না। দুনিয়ার মাইনষে মলই ধরি ধরি গাইল দিত না, জোয়ান ফোয়া বেগ্গুনে। তোঁয়ার উগ্গা আদব কায়দা আলা তো। হত্তই অনে এইল্লে কে গরিগ্গো না? হদ্দে বাজি, ইতে আঁরারে ইয়ুন মিজি জিনিসপত্র দেদ্দে, ইতে ইয়ুন তিনবারর দরে বইস্যে দে, শার্ট উঅর মিক্কা উডি গেইয়ই, ফ্যান্ট নিচর মিক্কা গেইয়ই। ইতাল্লাই বরদাস্ত গরি ন ফারি, ইতারে দে এদ্দি বেয়াদব ন হইলে যাইতো ন। ইতাল্লাই ইতারে বেয়াদব ডাক্কি দি। হদ্দে ইয়ান না, হদ্দে আঁই তো ইতারে মাইয়াফোয়া জোড়া চাইতাম আইস্যি দি। তোর ফোয়া জোড়া চাইতাম আইস্যি না উডা। ইতাত্তু ফুছার লয় দে, কি ফিন্দত যা, হদ্দে ইবা ম্যাক্স। আরো দে হাজাল আদনা, ব্র্যান্ডর গোলাম অই গেইয়ই মুসলমানর ফোয়া। ইতার পোশাক ইতে ন সিলার, আর একজনে সিলাই দেদ্দে। মাইয়াফোয়ার পোশাক মাইয়াফোয়ায় চয়েস ন গরের, আর একজনে চয়েস গরি দেদ্দে। আর আঁই ফইসা দিরি, আঁর ফোয়ারে আর মাইয়াফোয়ারে কিনে দিদ্দি, হঅর ফিন্দিরও লেন্ডা থাইবাল্লাই। অথর্ব প্রজাতি, অথর্ব। ঘরত যাই এই মোবাইল দেইলে না আছাড় মারি, হদ্দে আঁই ইবা হালিয়াত্তুন যাইতাম ন, ইউনিভার্সিটিত যাইতাম ন, কলেজত যাইতাম ন, মোবাইল ইবা লাইগতো ন। হদ্দে গর, কি দে? ইবা ফরুয়া কিনি দিদি না, হতা বুঝা ন যার? হদ্দে না, হতা ঠিক আছে, তুই কেন অই দে? হদ্দে আঁই যাই দে এডে বেউনত্তুন এত অত ইট ফান, ফান, ফান মোবাইল। তুঁই আঁরে আমর বড়ি ফান ইবা কি দিয়ো দে? আঁই শরমাইবে, ইতারা সাঁ বাইর লই গন্নি। ইন বেউনর ফোয়ার হতা হইদ্দি, বেউনর ফোয়া। তুঁই আজিয়া যদি আঁরে 20,000, 50,000 টিয়া ন দঅ, আঁই আলমিরা হোবাইবা আঁই ফেলিয়ুম। এত্তুন কি আছে, ইন বেন বাইর গরি ফেলিয়ুম। তো মোবাইল ইবা দিয়া ফরিবো আঁরে। মোবাইল লাদ্দে হতা হইবাল্লাই, দুনিবাল্লাই না। সেট্টর দে, গোলগিলা লাদ্দে না। আঁরে লাগাই দিয়ে দে ব্র্যান্ডর গোলাম, আঁত্তু গোলাম অওয়া ফরিবো। আঁত্তু আইফোন লাইবো। শেষ গরি দিয়ে আঁরে। ইতারে বানাইলাম দে ওয়ারিসুল কিতাব, কিতাবর ওয়ারিস। ইতে অইয়ে দে ব্র্যান্ডর ওয়ারিস। হয়েক মিনিট, হয়েক মিনিট, আঁই ঘড়ি চাই দেক্কি। হারন ওয়াজ বেগ্গিন অই গিয়ে। আঁরে কিল্লাই দিয়ে আঁই ন বুঝি, হইলাম তো মুনাজাত গরিবাল্লাই দিয়ে দে। এক গিছুরু ফোয়া দুয়া ফরে বলে ইস্কুলত, একই ক্লাসত। উগ্গুয়া আইয়েরে মারে সালাম গরিবি, হদ্দে ফুত কি অইয়স? হদ্দে ফার্স্ট অই। আর উগ্গুয়া সালাম গরিবি, হদ্দে তুই কি অইয়স? হদ্দে আঁই ফার্স্ট অই। হদ্দে এক ক্লাসত কেন ওরে দুজন ফার্স্ট? হদ্দে আঁর বদ্দা উদ্দিত্তুন ফার্স্ট অই না মা, আঁই নিচুত্তুন ফার্স্ট অই দি। এডে ইয়া মলই বেউন গেইয়ই, উদ্দি উদ্দি হদ্দে, আঁই নিচুত্তুন ফার্স্ট অইয়েরে এডে। আল্লাহ, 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 আল্লাহ তাআলা হদ্দে, ইতারে বানাইলাম দে খোদার গোলাম, কোরআনর গোলাম। ইতে অই গিয়ে দে। ইতে পোশাক কেন গরি ফরিবো, আজিয়া কাফেরে ঠিক গরি দেদ্দে পোশাক। সাম্মে রোজা আইয়ের দে, পাঞ্জাবির এক উগ্গুয়া নাম, শার্টর এক উগ্গুয়া নাম, প্যান্টর এক উগ্গুয়া নাম। আঁত্তুন হট্টা আছে, আঁর বউত্তুন হট্টা আছে, অনর বউত্তুন হট্টা আছে, আলমিরার মাঝে যাই শাড়ি। ইয়া অর্ডার যাইতে হইলে তো ন যাইবা না, না, ন যাইম। কিয়া কি দে? আঁত্তু হঅর নাই। হবুক, 70-80আন তোঁয়াত্তুন শাড়ি, তোঁয়াত্তুন কি হঅর নাই দিম বে ন হঅর না, না, হদ্দে ইন ফিন্দি একবার গেই। ইন ফিন্দি, ইতে আর ফিন্দি ন ফাদ্দি। অবাক, কেনগরি গোলাম বানাই ফেলি, কেনগরি গোলাম বানাই ফেলি। ইতে নোয়া শাড়ি ছাড়া যাইতে ইচ্ছা ন। আল্লায় হদ্দে দিলাম দে দামিয়ান, হঅর দিলাম দে সতর ঢাহিবাল্লাই, ইয়া হঅর ফিন্দে দে সতর ঢাহিবাল্লাই। গেইয়্যে। সতত দেহাইয়স, লাথি হাবি। দুনিয়াত আল্লাহ তাআলা ইতাল্লাই কোরআন শরীফর মাঝে সতররে সওয়াত হইয়্যে। কি? সওয়াত। ইয়ো আয়াত ইন একই সূরাত। সওয়াত মানি অইলদে যিইন দেহাতে শরম লাগে, ইবার নাম সওয়াত। গরুত্তে নিজর শরম জাগা দেহাতে শরম লাগে, ইতাল্লাই লেজ দি। বিরিশত্তুন ইতার শরম জাগা দেহাতে শরম লাগে, চামড়া ভুতুর রাই দি। ঘোড়া, গরু, মইষ, বেগ্গিন ইল্লা। দুনিয়াত কে শরম জাগা ন দেহায়, শুধু ফসরা ফায়হানা গইত্তে লেজ উল্ডাই, প্রয়োজনর সময় দেহাই দে। কিন্তু বিশেষ উগ্গা প্রাণী আছে, ইতে আমিশকুন শরম জাগা লেজরে বেঁহা গরি ইল্লা দেহাই দেহাই আঁডে। ইবার নাম কি? কুত্তা। ইতাল্লাই কুত্তারে যে মারিবো মারক, মাইনষে হদ্দে আরো দুয়া দেহা। ফোয়াতিন্নে ইস্কুলত্তুন আইয়্যে, মাদ্রাসাত্তুন আইয়্যে, হে, আঁর ব্যাগ ইবা ল। হে, তোর ব্যাগ কে ল, আবার ঠাস গরি মারি দিম, ল। উইতে এক্কা দুর্বল মিক্কা লইয়্যে। ইতে চাই রইয়্যে, রাস্তা হাইছে দি, হন্নু হাইছ হাইট্টে দে, তোর দলা উগ্গা তুলি উঅর মিক্কা দিয়ে দে, ফুয়াই বই রইয়্যে, কুত্তা উগ্গা ইল্লা ঘুম যার, ইতে লই যে দুম সানি মারি দে, খেঁউ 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 গরি। সাত দোয়ানআলা নিলে হদ্দে, আর উগ্গা মারছো না, এদিন আর দুধর ছানা হাই ফেলি দিয়া। গরু মারিত ফারিবো না? ছঅল, কুড়া, আঁশ, কিন্তু কুত্তা কিয়া? লেজ বেঁহা গরি দিছে। রিজিকল্লাই দুঁরাইবো দে। আজিয়া মুসলমানর লেজ বেঁহা অইয়্যে। ইতাল্লাই গোটা দুনিয়া ফিডেদ্দে, কে ফুছার ন লদ্দে, মারর কিয়া? কে ফুছার ন লর, ইতারে মারর কিয়া? মালিক গিয়ে গই। মালিকে যিয়ান ধইত্তো হইলে ইয়ান ন ধরত। মালিকর গোলাম ন, ব্রান্ডর গোলাম। ছঅলত্তু গাত বল বেশ না, নাকি ইয়ালত্তু বল বেশ? ন মাতে কে মানুষ ইয়ান? হগুন বল বেশ অইবো, ইতে হাঁদুরত গলি যার গই দে না ছঅল। কিন্তু ছইল্যা যাই, যার ভুতুরে ঠেং তুলি দি গাছর লতা ইন টানি টানি হার, ইয়ালর গাত উগ্গা। ইয়াইল্যা দি ইয়াইল্যার বউ, ইয়ালিনি। বই চোগগুরে এনগরি গরি চার। ইয়ালিনি হদ্দে, ইতিন ডরদ্দে কিল্লাই, ধরি ফেল না। হদ্দে যেন মনে হয় এন হদ্দে না, তুই হইলে না ধইত্তে কিম না। হদ্দে তোঁয়ার গাত বল নাই দে না, হদ্দে আঁর গাত বল কেন তার, বউত বল নয় না। তুই ন জানস না, তোর বল কতি। হদ্দে তুই ন ধরর দে, হদ্দে ন ধরির দে হারন আছে। ছইল্যা ইতাত্তুন বল ন থাইলেও ইতারে যেঁত্তে ধইরগুম, ইতে মেঁ গরি মালিকরে ডাক দিবো। তুই তো মালিক আইবো দে ন লড়ি লইয়্যে দে। এলাকার বেগ্গুন, যিন্দি যেতন আঁরে মারিত ন ফারে, এতন দুঁরে ফু। ইতাল্লাই আঁই ডরাইদ্দি। ছইল্যা ইতাত্তুন বল ন থাইলেও মালিক আছে, আঁত্তু বল থাইলেও কি নাই? মালিক নাই, ইতাল্লাই আঁই ডরাইদ্দি। আজিয়া মুসলমানর মালিক গিয়ে গই, ইতাল্লাই মুসলমান এক গজা লাথি হাদ্দে কে আয়? ন ডরায়। ওয়ারিসুল কিতাব। ইতারে হইল দে আল্লাহর গোলাম অ, কিতাব দুনিয়ার মাঝে প্রতিষ্ঠা গর। ইতে ইনে এক্কানতো নাই, এক্কানতো নাই, এক্কানতো নাই। কাফের ইতারে মদ হাইতো হইয়্যে, ইতে হদ্দে মদ হাইলে না ডর ন আসে। মদ মানে লাম্বা, মদ মানে কি? লাম্বা। আরবির মাঝে যেডে মদর হরফ থাকে, এডে কি গরি ফরা ফরে? টানি ফরা ফরে দে। মদ মানে টানন। কি? টানন। মদ হাইলে চোখ টানিবো, আত টানিবো, শরীর টানিবো। টানতে টানতে রাস্তা লই যাইবোই। নালাত ফরি চিতে হদ্দে হালিয়ে লত। রাস্তার কিনার দে আছিল, ইয়া মাঝে দি কিল্লাই আইস্যো তুই? নালার টানি টানি লই গিয়ে দে। এদ্দুর টানা টানা দিতে আছে। আজিয়া ডঁর মানুষ বেগ্গুন কি হাদ্দে? কিয়া? ওই তার ব্রান্ডত দেইক্যে দে। কি দেইক্যে দে? ব্রান্ডত। আর ব্রান্ডত মদ কিনিবার ফইসা ন থাইলেও, ইতে গলসল্লা গলস বাজাই দি চিয়ার্স গরি দে, ইতে ফানি হাইবার সময় লেটা লাগে। হায়রে মুসলমান, হায়রে মুসলমান। আল্লাহর কোরআনে কেনগরি এরে হঅর, সূরা আরাফত, 169 নম্বর আয়াত। কোরআন শরীফ ফরা ফরা আছে না? 60 বছর অইয়ে তো এই জিন্দেগিত কোরআন শরীফ উল্টাই ন চায়। আর কোরআন শরীফ ন ফরে তো ইয়া ফেসবুক শরীফ ফরে দে নাই। ঠিক তে, 1.5 কোটিয়ে 150 কোটিরে ফিডের দে না? এনে ন ফিডের তো, লেজ ব্যাক অইতো। রাইত দিন হাইবা দে এইল্লে, সেই সেই দূর দূর, উতরে সুয়ারি বেরিছে গু, হিতর উডানত ফোয়া হঁত তাইগ্গি, খুরগে তলে ফোয়া হঁত ফেহানা গইরগি, কুত্তয় চাই তাইবো দে। গু হার দে বেগ্গুন আজিয়া। ইতাত্তুন ইমান আছে না? ইতা হারা বছর হঅদে, আঁই এই ফার্টি, আঁই এই ফার্টি, আঁই এই ফার্টি। ভোটর আগর দিন হঅদে, আঁই তৃণমূল না ছিন্নমূল। কি? উদো বেশি আলাদ দে নিজরে নিজে। উদো দুনিয়াত সম্মানিত অইতো চার দে। সম্মানর মালিক হন? আল্লাহ। যিবা সম্মান দিবো, ইবা মিক্কা ন যাইয়ে দে। সম্মান ফোঁছার দে কিল্লে? বড়পীর সাব হারে টিঁয়া দিয়ে দে, বড়পীর সাব ফতিয়া গরার দে এত বছর ফরও। রসুলর শানে মাহফিলর আয়োজন গরি দে, রসুলে হারে টিঁয়া দিয়ে দে? যিয়ান দিয়ে ইয়ান আর কেউ ন দে। সুবহানাল্লাহ। রসুলর দাওয়াত ফাইয়েরে মদখোর মদ ছাড়ি গিয়ে। আর রসুলর উম্মত অই মদ ন হাই দে ইতে মদ ধইরগে। ফুরা উল্টো। ফুরা উল্টো। রসুলর জমানার মাঝে ফর্দা ন গইত্তো দে বাঁদি অলে। ন মাতন কা বা? বাঁদি অলে। ইতিহাস বুঝিবেন। রসুলর জমানাত, ইসলামর জমানাত, খলিফা অলর জমানাত, স্বাধীন মাইয়াফোয়া দে বাঁদি মাইয়াফোয়া ঠার ফাইতো দে, স্বাধীন মাইয়াফোয়া অলে ফর্দা গইত্তো, বাঁদি অলে ফর্দা ন গইত্তো। আজিয়া মুসলমান স্ট্যান্ডার্ড গিয়ে দে আঁরার মাইয়াফোয়া অল ফর্দা গরি নাকি ন গরি? ন মাতন কা? তো ইন কি বাঁদির হাসলত নাকি শান্তির মাইয়াফোয়ার হাসলত? আজিয়া বাঁদির হাসলত গম লাগেদ্দে। গোলাম অই গিয়ে দে। ইন তো ন বুঝের কি? অবুক স্বাধীন মাইয়াফোয়া কেনে ফর্দা ফেলাইবো, স্বাধীন মাইয়াফোয়া কেনে জেনা গরিবো? হিন্দা যেঁত্তে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আতত মুসলমান অইবার লাগি রসুলে চেয়ারা ফিরাই ফেলাইয়ে। ইবা আঁর চাচারে হইত্যা গরি ফেলাইয়ে হিন্দা। ইয়া রসুলুল্লাহ, অনত্তু আঁর মন হারাফ দে আঁই জানি। হদ্দে তুই তো মূর্তি পূজারি। হদ্দে না ইয়া রসুলুল্লাহ, বিয়ন লাইত্তে ফেলাই দিই তো আগের সময়। হদ্দে কিয়া লাইত্তে ফেলাই কিয়া দিয়স? হদ্দে মূর্তিত্তু যদি হনো শক্তি থাইকতো দে অয়, আজিয়া অনে মক্কাত গলই ন ফাইত্তান, আঁরাও এইল্লা দুর্বল অই ন যাইতাম দে। আল্লার তো শক্তি আছে দে, যিবারে অনে মাইন্যন না, আঁই ইবার হাঁছে আইস্যি দে শক্তি ফাইবার লাগি, আঁরা মুসলমান মানুষ। কেন বুঝে বুঝে দেইক্কন নি? রসুলে পাকে হদ্দে, আঁই শিরিক ন গইরগুম। হদ্দে ন গইরগুম। চুরি ন গইরগুম। হদ্দে ইয়া রসুলুল্লাহ, ইয়ান হইতে তো ডর লার। হদ্দে কিয়া? হদ্দে মুইস্যা। মুইস্যা মানে হন? আবু সুফিয়ান। হিন্দার জামাইয়েরে ডঁর ডঁর মোচ আছিল। হদ্দে মুইস্যা ফুতা দেহো ন? এই ফুতা ন। ইতে আঁর ফোয়াছার লেহাফরার খরচ, এন টেন, আঁর কসরত, ইন হদ্দে দিতো ন চায়। ইতাল্লাই মাঝে মাঝে ইতার ফকেট মারি দিই আঁই। ইন বুখারীর হাদিস হইদ্দি। গুনাহ অইবো না ইয়া রসুলুল্লাহ, চুরি ইয়ান গইল্লে? আবু সুফিয়ান, যা, যা, হরে, লই তোর মনে যায় টেকা, টেকা, রসুলর দ্বারা বিচার টিচার ইন ন দিস। এই হত্তে মানা গরি গেলাম না। রসুল হদ্দে যেদ্দুর লাগে এদ্দুর লইত ফারিবি, চুরি ন অইবো। যেদ্দুর লাগে, আবার হুঁতাই বেউন লইয়েরে বাফর বাড়িত বাইরে দি ফেলাইছে, ইয়ান ন। গুনাহ অইবো। আরেকজনর হক। এইল্লা বউত জন আছে দে জামাইর টিঁয়া বেগ্গুন দি ফেলাই দে হডে। ইক্কা ন, আঁরার ইক্কার হতা হইদ্দি। আল্লাহ, আল্লাহ। 3 নম্বর, জেনা ন গরিগুম বুলি জিন্দেগি। ইয়া রসুলুল্লাহ, স্বাধীন মাইয়াফোয়া জেনা গরে, ভালা মাইনষর মাইয়াফোয়া জেনা গরিবো? অনে কি হন দে ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম? আল্লার হাবিবে হদ্দে অয়, ভালা মাইনষর মাইয়াফোয়া, স্বাধীন মাইয়াফোয়া কি ন গরে? জেনা ন গরে। আজিয়া জেনা। কেন আরামর গুনাহ অইয়্যে বাজি? কেন আরামর গুনাহ অইয়্যে? হ্যাঁ, তাঁরার দাদা অলে, এন অলে, তন অলে, বিয়ার ফরে হইতো দে বউরে I love you, ইয়া বিয়ার আগে হদ্দে। হ্যাঁ, তো বিয়া অইলে যেডে যেডে দুই তুত্তুর গই গিয়ে গই। একজন একজন থাকে, একজন একজন হাবাই দে, আতাল কেনে ফাত দে, থ কেয়ার কে ন ছাড়ের। ইয়া I love you হই বিয়া গরি দে, 2 মাস ফরে দে, ইতে হড়ে গিয়ে, ইতে হড়ে গিয়ে। তে ফেব্রুয়ারি 14 তারিখ বিয়া গরি দে, ভালোবাসা দিবস। আঁরার ফোয়া টানি টানি তে গুরু আছিল, ডাক্তার অই দিবে। আঁরা হয় দে, "আব্বু দেখো না, দেখো না।" আঁরা কি দেখতাম ওডা? হয় দে, "সাইদ ভাইয়া বিয়ে একটা করছে তো, এই জন্য ওদের ঘরে যেই গালিগালাজ আর মারামারি হইছে, আপনি জানেন না।" আঁই হইদ্দে বাজি, বউ আঁর গুয়াই চাই ন ফারির। রাইতর নিশিত যাই, বেইন্নে ফজরত বাইর অই। মনে মনে ফোয়ারে হইদ্দে, আঁই হইদ্দে মাইনষর বউ কিল্লা চার? কেন এই দে তো হদ্দে বাইরে দাঁড়ায় আছে দুইজন, ওইদিকে চেয়ে ঘর থেকে বাইর করে দিছে যে। আয় আল্লাহ, আল্লাহ। তুই তাঁরে টানি টানি দেখো না, তুমি দেখো না, গুরা ফোয়া। আঁত্তু তো চেয়ারা ন দেইর উক্কা, ঠেং উজু দেইলাম দে। প্রেম বাজারর ট্রাকর টায়ারর নানিল্লা সুন্দর। ইতে বলে ভালোবাসি বিয়া গরি এনে দিবি। তো যাঁড়ার ভালোবাসার কথা বলা মানে। ও মা, 3 মাস ফরে দে আঁর উদ্দে ডাইক্কে বিচারত, ওই গোষ্ঠী, এই গোষ্ঠী, এই দে। আগে যাবে। তা আঁই হইদ্দে ভাই, এত অস্তাদ কে তোঁয়ারা মাইয়াফোয়া দিলা? হদ্দে ভাই, কেন গইত্তাম ভালোবাসি। আঁই হইদ্দে আঁর বাসা ইয়ান হনো ভালোবাসা ন। থ ইয়ান 16,000 টিঁয়া ভাড়া। মাঝে মাঝে ফানিও ন থাকে, গ্যাসও ন থাকে। ইয়ান ভালোবাসা বলে। হায় হায় মুসলমান। আর ন হইয়ুম ইতারা। অনরাত্তু হষ্ট অর, আল্লাহ তাআলা লম্বা আয়াত। আল্লাহ তাআলা ইতাল্লাই ফরমার আরেক আয়াতত। সূরা মরিয়ম। فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. এক নম্বর মুসলমানর ফোয়া শেষ অই গিয়ে, কেন হইত ফারন নি? ইন বেউন ফয়গম্বরর ফোয়া, নূহ আলাইহিস সালামর কিস্তিত উইট্টিল দে ফোয়া। এই গুষ্টির ফোয়া, মুসলমানর ফোয়া ইরে ফইল্লা সাতত দুনিয়া ধ্বংস গরিবার লাই, নিজে ধ্বংস অইবার লাই, কাফেরর গোলাম অইবার লাই, হাম প্রথম যিয়ান অইয়্যে ইয়ান কি হইত ফারন নি? أضاعوا الصلاة, নমাজ শেষ গরি দিয়ে, নমাজ শেষ গরি, নমাজ ন ফরে। আজ মুসলমানর ফোয়া নমাজ ন ফরে। হারন আল্লার লয় ইতার লয় হইজ্জা বাইজ্জে দে বউত দিন লয়। ন মাতন কা? কেয়ার লয় যদি হইজ্জা বাজে দে অয়, দুইয়ান হাম প্রথমে শুরু অয়। এক্কান অইলদে হুজুরর লয় আল্লার ফানা, ইবা তাঁর বন্ধু মানুষ। আতিক্কা যদি হইজ্জা বাজে দে অয়, আঁর লয় ন মাতিবো আর। ন মাতন কা? কিরকম হইজ্জা বাজিলে জন জন ন মাতিবো। আর কেয়ার ঘরত কেয়াই ন যাইবো। হদ্দা, ফলানার ঘর চিনো না, কিল্লে? আঁরে এক্কা দেহাই দো না। আঁই তলে ন মাতি। ন মাতন কা? ইতার ঘরত ন যাই, তলে ন মাতে। তো আল্লার লয় তোঁয়ার লয় মতবল বন্ধ অইয়্যে দে হঁত্তে, তুঁই আল্লার ঘরত ন যও দে, হাইয়া আলাস সালাহ হইলে। আজান দিলে ন যও কা, আল্লাহ ডাহার দে না, না? হইজ্জা বাইজ্জে দে আল্লার লয়। তুই ন মরিবি? আল্লাহ ডাইলে ন যাস, চেয়ারম্যানে ডাইলে ফাল দি রুডি বেদি লুঙ্গি হঁত্তে হঁই গিয়ে ন কইন্নে পারস, দৌড় দিবি। এমপি ডাইক্কে হই দৌড় দিবি। ওয়াজ নসিহত ন থাইবো। হাইয়া আলাস সালাহ হই আল্লাহ ডাহের দে। হিতে বিহার লিঙ্গে মরা হল বিরে, হে নিকে যাবে। আল্লাত্তু নাইতে, নাকি ন যাই ফারিবে দে? দুনিয়াত কেয়ার লয় ন মাইত্তো, কিন্তু আল্লার লয় মাতবল ঠিক রাইবে। দুনিয়াত যারার লয় ন মাতিবা ন মাতো, হবর অইতে যাইতো না, মাতিলেও ন যাইবো, ন মাতিলেও ন যাইবো। কিন্তু হোদা ইবা, এডে মাতিলি, হাশরর ময়দানত তো মাতিবো, হবরত তো মাতিবো, জাহান্নামত্তুন উদ্ধার গরিবো, জান্নাতত তো মাতিবো তোর লয়। আল্লাহ মাতবল ফেলাই দিয়ে দে, অক্কলত্তুন বড় বন্ধুর লয়। দুনিয়ার বেয়াগ্গুনর লয় মাতা অইবো না। লাভ কি? তুই আল্লাহর গোলাম নায়, ব্র্যান্ডর গোলাম। আঁর ফোয়া যে যেন-তেন প্যান্ট ন ফরে, ইতার ফোয়া যেন-তেন প্যান্ট ন ফরে, যেন-তেন কুত্তা গাউন ন দে, যেন-তেন টুপি ন লয়। ব্র্যান্ড লাইবো, কি লাইবো? ফইল্যা চায় দে, কিন্তু কলার চায় দে, বারিশ দি চায় দে, ঠিক আছে। খোদা নাই ইতারত্তু, ইতার ব্র্যান্ড অন আছিল দে খোদা। فسوف يلقون غيا। খোদা ছাড়ি দি, নমাজ ছাড়ি দি, আঁই আলেম উগ্গাত্তু ফুছাইলাম দে, يلقون غيا মানে কি? হদ্দে গাইয়ে গিয়ে দে ওডা। পুরুষত্ব আর নাই। দুনিয়াত আর হনো মর্যাদা নাই, দুনিয়াত আর কেউ সম্মান ন গরে। গোটা জাতিসংঘর বৈঠক অইবো দে, 1 কোটি 1.5 কোটি ইহুদি অলরে ন ডাহিয়েরে বৈঠক অইতো ন। কিন্তু গোটা দুনিয়ার 200 কোটি মুসলমানর কেউরে ন ডাইলেও জাতিসংঘর হনো ক্ষতি বৃদ্ধি ন, ইতা ন ডাইলেও চলে। দুনিয়াত অক্কলত্তুন বড় জিন্সর, দামি জিন্সর প্যান্ট অইলদে লেভি। লেহা আছে দেইক্কন, ফিছদি লেহা আছে। অক্কলত্তুন দামি জিন্স ইহুদি অলে তৈরি গরিবে ইসরায়েলত। Levy jeans. Levy অইলদে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর বংশধর। ইতে ইতার গুষ্টিরে ন ভুলে। আজিয়া মুসলমানর ফোয়ায় বক্তৃতা দিবার সমত 3 ঘন্টা বক্তৃতা দে। ইতে বক্তৃতা দিতে উডে হয়, আমি স্মরণ করছি প্রীতিলতাকে, সূর্য সেনকে, আমার অমুককে, আমার অমুককে। ইতার গালদি আল্লাহ বাইর ন। যে আল্লাহ ইতারে জিব্বা দিয়ে, হতা হইবার শক্তি দিয়ে, এই আল্লাহর নাম একবারও বাইর ন অয়। আর যে বাইর গইজ্জে, ইতারে হয় দে ইতে মৌলবাদী। আল্লাহর রহমত ফাইতে। 1 নম্বর নমাজ বাদ দি। أضاعوا الصلاة واتبعوا الشهوات। মন গড়া চইল্যে, মন গজা, মন গজা চইল্যে দে। যায় যিন্দি হইয়্যে, ইন্দি নুরগি দে। যায় যিন্দি হইয়্যে, ইক্কা নুরগি দে। ইতে এন প্যান্ট ফিন্দে দে ইবা ফরি বই ন ফারে, সইদা দি ন ফারে, তই ইবা ফিন্দা ফরিবো। আর ন সমাজর মাঝে কি ন অইবো? হঁত্তে ইহুদির বাইচ্চা উগ্গুয়া প্যান্ট ফাডি গেল গই, ইন্দা আঁডু দি মাঁডু দি এন টেন। ইতে গোডা দুনিয়া চালু গরি গিয়ে, হদে ইবা ফাডিলো, ইবা উগ্গুয়া ব্র্যান্ড। ন মাতন কিয়া? ইয়া ফাডা প্যান্ট ফিন্দে দে ন, আঁই ফোয়ারে আইন্না হদে ইবা কিউডা, হমা হদে ইবা দাম বেশ। কিয়া? ফাডা দে। ফাডা দে। ফাডা ঘরর দাম বেশ এহন। গোডা ফাডা দে। ডিজাইন বলে, ব্র্যান্ড বলে। আঁডু দি ফাডি গিয়্যই, রানু দি ফাডি গিয়্যই। ডাহাত দিলাম দে, মাইয়াফোয়াত্তু অইলে ফাডা। আল্লাহ রে, আল্লাহ রে, হডে যাইয়ুম, কি ওয়াজ গরিবো? আল্লাহ তাআলা দুনিয়ার মাইনষরে ফরমার। এরফরও বিয়ারাম এক্কান আছে কি? নোয়াজ ন ফরের, রোজা ন রাহের, আল্লাহর দ্বীনর হতা ন হর, যৌবন বরবাদ দি ফেলার দে, জেনা অদ্দে বেবিচারে। ইতে এক গোডা মোবাইলর মাঝে এদিক্কে নিয়ামত থাকনর ফরও, কোরআনর তফসির, হাদিসর তফসির, ইসলামী সাহিত্য থাকনর ফরও, এত্তুন তিন লাইন ন ফরে, উদর লেন্ডা মাইয়াফোয়া ইয়ত আছে। ন মাতন কা? ইক্কু উজু বেগ্গিন চাই চাই ইতে চোগরে হারাফ গরি ফেলার, ইতে জিন্দেগি নাশ গরি ফেলার, ইতে যৌবন শেষ গরি ফেলার। এরফরও ইতাত্তু ফুছার লইলে, কিরে নোয়াজ কেন ন ফরর? হদে সামদি ফুরা ভালা অই যাইয়ুম, বেদ্দিন দেইবি দি। ইন তুইও ফাত্তি ন, আঁই হন্ডিল্যা ভালা অই যাইয়ুম। চাইয়ো গো ফারো না, আল্লাহ দা হইদ্দে না, আমার থেকে হতা ন আয়াত খুলিয়া। আল্লাহ ছাড়া আর কে এইল্যা গরি হতা হইলে। তুই নোয়াজ ন ফরদ্দে, রোজা ন রাহদ্দে, বেয়াদবি গরদ্দে, ইন কি ফিন্দুস জোড়া মুসলমানর ফোয়া? আগে তো অন্তত ফাডা অইলেও কিন্তু ইয়া হাফ প্যান্ট ফিন্দিতো মুসলমানর ফোয়া। শরম উদ্দা নাই দে, শরম উদ্দা নাই দে। রসুল পাকর সামনে উগ্গুয়া এইল্যা হাম গরদ্দে, রানর হঅর তুলিয়েরে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যাইবার সময় হযরত কাতাদা রাদিয়াল্লাহু তাআলা আনহু, রসুল পাক চেহারা ফিরাই, ইয়া কাতাদা! আলাম ইয়ালাম, আলাম তাআলাম, أن الفخذ عورة। তুই ন জানস না? রান ইয়ান শরম জাগা দে। তুই কিল্লাই ইয়ান উদ্দা গরি রাইক্কস? ইয়া মুসলমানর ফোয়া ফেশাবখানাত বইয়ে দে গোজ দিয়ে রে। বউত মুসল্লিও আছিল। মধ্য ফেরাইশালত গোডা দেহা যার। শিখন গই, শিখন গই। এরফরও ইতা হদ্দে আঁরা যিয়ান গরি না গরি, আল্লাহ আঁরারে কি গরি দিবো? মাফ গরি দিবো। আরে, মারো, মারো, মারো। কেন আশা? আঁর একবার ওয়াজত নিয়িল এক জাগার, নাম ন হইদ্দে, আবার এডে গেলে দুঁরেলি। এডে চাই দে ভাই, ওয়াজ শুরু অইবার আগদি, ওয়াজ অইবো দে বলে রাইতর 12টার ফরে। ইয়া বাজাদ্দে দে হারমোনিয়াম। আঁত্তুন ফরান টরান যাইগই, আর তুই কিরে মলই বই রই দে, শ্যামা বলি দে। কি? শ্যামা। উগ্গুয়া চাই দে গান গার, আঁত্তু ঘুম ন ধরেদ্দে, আওয়াজে ডুম ডুম। হদ্দে হাশর মাঠে খোদার কাছে ফেরেশতারা যদি করে মোর বিরুদ্ধে অভিযোগ, বলবো আমি খোদ খোদারে, আমি মাইজভান্ডারের লোক, ডুডুম, ডুডুম, ডুডুম। যারগই, যারগই তাই বাদো মাইস্যা, যারগই হারা হ। গান ইবা এজো মনত আছে না? বউত বছর আগে। আল্লাহ, আল্লাহ, আল্লাহ। এরফরও মনে গরো তো চাইয়ো গো ফারুল না। আঁরে কি গরি দিবো? মাফ গরি দিবো। মাফ গরি। তোরে মাফ গরি দিবো, মাফ দুই ডইল্যা আছে। উগ্গুয়া অইলদে তোরে ক্ষমা গরি দিলাম, ইবাও মাফ। আর উগ্গুয়া অইলদে দর্জি ফিতা ফেলাই। ইবাও মাফ। এক অজা মাফি মাফি ডাক দিবো দে, হুঁইয়ত হুঁইয়ত মাইল্লে হোয়াইছো। দর্জি মাফ। গরদ্দে আল্লাহ বিরোধী হাম, এরফরও আল্লাহর হাঁছে আশা গরদ্দে কি গরা যাইবো? তারা মাফ গরি দিবো, চাইয়ো। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ এই বেয়াদবির হতা কোরআন শরীফত কেন গরি হর? 4 নম্বর কি? وإن يأتهم عرض مثله يأخذوه. ইতারা কিন্নি বিরাট মোবাইল উগ্গুয়া। এক সপ্তাহ আনিক চেহারা ভালা আছিল, এক সপ্তাহ ফরে আবার কি অই গিয়ে গই? চেহারা কি অই গিয়ে গই? হারাফ অই গিয়ে গই। কি রে ওডা? হদ্দে বেটা কিনি ভুল গরি দিয়ে, ইবার ব্র্যান্ড গেইয়ে গই। ইবা এহন কি ন? গাড়ি তো চড়িবাল্লাই না। ইতে এহন গাড়ি চড়িবাল্লাই ন। ইতার ফোয়া ইয়ান ন চরে। ইতে ইয়ান ন চরে। হদ্দে কিয়া? হদ্দে না, ব্র্যান্ডর গাড়ি ছাড়া আঁই চইত্তাম। ইতে রাইত দিন গাড়ি বদলাত আছে। কসমোপলিটন শহরত এক্কান জাগা আছে, আঁর এক জাগার মাঝে দর দিয়ে রে, আর দোবারে গেলে বুলি। আঁই যাই চাইলাম দে ঘুরি টুরি ইন ইক্কে, মেহমান অল আসতে দেরি অর। আঁই মৌলভী মিক্কা মানুষ, আর গুন বেগ্গুনের সাব, আঁই ঘুরিছি। ও ভাই, দুইয়ান রুম দেইলাম দে, দেইলাম দে এক অজা নোয়া নোয়া ফার্নিচার ছাড়া, উইথ গরি, সিট গরি, এদিকে এক অজা। ছাদ ফইয্যন্ত। তাই ফুছার লইলাম দে, ভাই, ইন কি হারাম না? হদ্দে না, ইন হারাম ন। তুই না এডে কিয়া রাইক্কে? হদ্দে ইবা ব্র্যান্ড গেইয়ে গই দে। হো আল্লাহ, মাইনষে বিরাট বই ন ফারে। ইতে ইন ব্র্যান্ড নয় দে, ইতে ড্রয়িং রুমত রাইন ন ফারে। লক্ষ লক্ষ টিঁয়ার সোফা, লাখ লাখ টিঁয়ার সোফা। হাই ফেলি দে, হাই ফেলি দে, শেষ গরি এলাই দিতারে। চকুত ধুলা। আল্লাহ হদ্দে, وإن يأتهم عرض مثله يأخذوه. এরফরে যদি আরেক ব্র্যান্ড আইয়ে, ইবা ফেলাই। শয়তান এইল্যা দুঁরাই রাইবো দে, আল্লাহ হদ্দে, এইল্যা দুঁরাই রাইবো দে, এইল্যা দুঁরাই রাইবো দে। ইতাল্লাই মৌলইত্তো হনো ব্র্যান্ড নাই। হত্তা ইবা গদ্দে ব্র্যান্ড ইবা। উইতে এডে বুতুর হানি লাগাদ্দে বল খেলোয়াড়র ছবি, হানিক প্লেয়ার ছবি, হানিক সৌরভ গাঙ্গুলির ছবি, বুকুত শূন্য শূন্য লাগাদ্দে, হন্ন লাগাই দিলে বুক ভরি যাইবোই। ইতে টান ন ফাদ্দে। মৌলইর বুকুত শূন্যতা নাই, হদ্দে কিয়া? হদ্দে ইতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জাগা দিয়ে দে এডে বইতো। ইতাল্লাই গোডা দুনিয়াত আর কিয়রে গম ন লাগে। শেষ গরি দিয়ে দে ইতারে। ইতা তো হঅরটা হঅর, গঅন ন দে, ব্রান্ড ন দে। হঅরটা পাঞ্জাবি, গঅন ন দে, ব্রান্ড ন দে। হঅরটা প্যান্ট, ব্রান্ড ন দে, গঅন ন দে। হদিন চশমা, ব্রান্ড ন দে। হদিবা আগুন নাই। চল। আল্লাহ তাআলা কেনগরি ফরমান যুবক অক্কলর লাই, "وإن تأتهم عرض مثله يأخذوه"। এরফর আরেক ব্রান্ড আইলে আরেক ব্রান্ড, আরেক ব্রান্ড। এইল্লা দুঁইত্তে দুঁইত্তে حتى زرتم المقابر। কবরত যাই, কবরত যাই ফরি। বুড়া লুন্ডুরে গিয়ে গই। এরফরও হত্তা ফরিবো দে। মাইনষে প্রশংসা গরে ফান। "হাক্কু, তোঁয়ার বয়স হত?" হদ্দে 69 বছর। "তোঁয়ারে গ্রিন গ্রিন লাগে, এভারগ্রিন।" কি লাগে দে? গ্রিন বলে। শেখ সাদী হদ্দে, হন গ্রিন বানার দে? দাড়ির মিজিরে রং লাগাই, জাঙ্গার আনিত ফারিবি, হালা গরিত ফারিবি, লাল গরিত ফারিবি। কিন্তু ফিডর দারা বেহা যার দে, ইয়ান হনো সোজা গরিত ফারিবি না। খোদায় তোরে বেহা গরি ফেলার, তুই কেনে গ্রিন গ্রিন কি হর দে ইবা? খোদায় যিক্কা টানের ইক্কা না যন আছিল। দৌড়ন আছিল দে খোদার ফিছদি। وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. ইয়া, হুঁইক্কা দৌড়িবি? হদ্দে ওয়াজ অইলে ইক্কা দৌড়িবি দে। হুঁইক্কা দৌড়িবি? ইমানর হতা হদ্দে ইক্কা দৌড়িবি। হুঁইক্কা দৌড়িবি? দুনিয়াত আল্লার দিন ছাড়ি দি ইতার ফিছদি দৌড়িবি দেরি। হুঁইক্কা দৌড়িবি? যিয়ত নিজে ভালা হতা অর, ইক্কা দৌড়িবি। হে চার দোয়ানত বইবে মৌলবি বন্যায় গরে, এক গজা। হাক্কু, ওয়াজত ন যর কে? হদ্দে মৌলবি মিছা হতা হদ্দে না, হেডে যাই লাভ কি? হল হারাপ। আল্লাহ, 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 আল্লাহ। আল্লাহ হদ্দে, বন্দা, এক্কান হতা হুন, ألم يؤخذ عليكم ميثاق الكتاب. তুই এদ্দে কাফের এক ন, তুই যার ফিছদি দুঁরর, ইতে এদ্দে তুই এক ন, এক ন। হতান বুইজ্জন যুবক অক্কলে? আঁর লয় তোর লয় উগ্গা চুক্তি আছে। আঁই তোর মনিব, তুই আঁর গোলাম। আঁই তোরে দয়া গইজ্জুম, তুই আঁর হতার বাইরে ন চলিবি। চুক্তি আছে, চুক্তি। তোরে বানাইবার সময় চুক্তি দি বানাইবি। কারণ তুই লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ফড়িগ্যোস যে, তুই কলমা ফড়িগ্যোস যে মানুষ, দুনিয়াত আর কে কলমা ন ফড়ে, কলমা ন ফড়ে দে ইন যিক্কা ইক্কা দুঁরিত ফারিবো। কলমা ফড়িগ্যোস যে ইয়ন আল্লাহ রসুল দুঁরা ফরিবো। আল্লাহ তোর লয় চুক্তি, খোদার লয় আল্লাহ চুক্তি আছে। আঁরারে ন মুসলমান ন বানাইতো তো। একটা মাইনষর ভুতরত্তুন আঁরারে মুসলমান কে বানায়? একবার হইলাম দে, অনরাত্তু মনত আছে আল্লাহ। আঁই পাবনা বাজারর মিজে ঘুরির নি, পাবনা গেইয়ি দে। হেডে চাই দে বাজি, বিরাট বিরাট ঘরা লই দে মাইনষে দুধ বেচের দে। বাজারত, বাজারত। বিরাট লম্বা। 100 ঘরা অইবো, মাইনষে বেচের দে। আঁই হইদ্দে, কিরে, এডে দুধ বেচে না? আঁই হইদ্দে, ইন ফানি টানি দেনি হনো? হদ্দে, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। কিল্লা ফানি দিতো? এডে দুধর হমতি আছে না, ফানি দি লাভ কি এডে? আর একবার যদি এইল্লা অয় দে অয়, মানুষ ইবারে চিনি লাইবো দে, ইতার দুধ আর কে কিনতো না। দুধ উগ্গা হাঁছে যাইলাম, চাই দে এইল্লা উগ্গা জোয়ান ফোয়ায় দুধ কিনের। হদ্দে, আঁরে 1 লিটার দুধ দিও। দুধ দিয়ে দে ইতে তো ঘরার মিজে আর হদিক্কিন এদিন আনিক আছে, আধা ফোয়া আনিক। চাই দে ইতে ঘরা উদ্দো ঢালি দি। আঁরা চিটাঙত ইবারে হদ্দে তোলা। ন মাতন কা বা? তোলা, তোলা। তোলা দিলে গম লাগে না নাকি ন লাগে? দোয়ানর এইল্লা বেলি লই তেল ফুরা দি 100 টাকা নি, আর কেন দিলি? ইবা কি দি দে? তোলা দি দে। তো ইবা হদ্দে, চাচা, আমারে সব দিয়ে দিলেন। হদ্দে, ভাইস্তা, তোরে একটু ফাজিলে দিলাম এডি। পাবনাইয়া মানুষ তাইলে হইতে কি দিলাম? ফাজিলে দিলাম। ও মারে, আজ এখন চাচা কি বললেন যে, হদ্দে না, ভাইস্তারে একটু ফাজিলে দিলাম। তোলার ইতা নাম দিয়ে দে কি? ফাজিলে। তহন আঁত্তু মনত ফইল্লো দে কোরআন শরীফর আয়াত, ذلك فضل الله يؤتيه من يشاء. ও দুনিয়ার মানুষ অল, তোরে মুসলমান বানাই দি, অইন্য মাইনষরে দয়া যেদ্দুর গইর্গি, মাফর জিনিস দিয়েরে মুসলমান বানাই দি ন। তোরে আঁই ফাজিলে দি দি, তোরে মুসলমান অইবাল্লা আল্লার রহমতত্তুন, আর না তোরে মুসলমান ন বানাইতাম। তুই তোলা বেইজ্জে। তুই রহমত চারগুণে যেদ্দুর ফাইয়্যে, ইয়াত্তুন বেশি তোলা যিউনে লইয়্যে দুধ বেউনে তোলা ফাইয়্যে না, নাকি আতিক্কা জনে ফাইয়্যে দে? আল্লায় হদ্দে তুই মুসলমান দে ইমান ফাইয়্যে, তোলা ফাইয়্যে দে, ইয়ান আঁর রহমতর কারণে ফাইয়্যে। কেয়ারে ন দে, يؤتيه من يشاء, যারে চাই তারে দে। আইয়ন সম্মানিত ভাই। বিশেষত যুবক ফোয়ালা যে বিভ্রান্ত অই যায়। অ ফুত, তোর গন্তব্য ইবা ন। তোর গন্তব্য অইলদে তোর জোয়ান কিয়ান আল্লার দ্বীনর লাই বিয়য় গর। আঁর জোয়ান কি, আঁর হতা, আঁর বক্তৃতা, আঁর বিবৃতি, আঁর শিক্ষা আল্লার জমিনত, আল্লার দ্বীন কায়েমর লাই বিয়য় গইত্তে ফাইল্লে, তো কি অইবো? সরকারি চঅরি গরি যুদি 60 বছর অই যায়গই, রিটায়ারমেন্ট অই যায়গই, হাম গরা ন ফরে, পেনশন ফাই, বই বই বেতন হাই। আল্লায় হদ্দে যেই ফোয়ালে জোয়ান কি আঁর দ্বীনর লাই হরচ গরি ফেলাইয়্যে, রসুলে ইতারারে সুসংবাদ দের। ইতার বয়স যুদি বাড়ি যায়গই দে অয়, 69 বছর, 70 বছর, 50 বছর, 59 বছর অইয়্যে দে অয়, এরফরে যুদি আর এবাদত বেশি গরি ন ফাইল্লো, আল্লায় হদ্দে আঁই ইতার আমলনামাত গুনাহ লিখতাম ন, সোয়াবর পেনশন দিয়েরে ইতার আমলনামা পূর্ণ গরি দিয়ুম। কিয়া চঅরি আগে গইজ্জো দে? চঅরিয়ান ল গো ফুত। আবু বকর সিদ্দিকর না সনম আনার আগদি আঁই উইট্টুম। সূর্য উডিবার আগদি আঁই উইট্টুম, আঁরার জাতীয় কবিও কয় দে, সূর্যি মামা জাগার আগে উঠবো আমি জেগে। হয়নি সকাল, ঘুমো এখন, মা বলবেন ডেকে। বলবো আমি আলসে মেয়ে, ঘুমিয়ে তুমি থাকো। হয়নি সকাল, তাই বলে কি সকাল হবে না? আমরা যদি না জাগি না, কেমনে সকাল হবে? তোমার ছেলে উঠলে মাগো, রাত পোহাবে তবে। দুনিয়াত্তুন জুলুম যাইবো দে, এই মুসলমানর জোয়ান ফোয়াল থিয়াই গেলে আর ন দে। তুই কেনে মদর ব্যবসা গরস ওডা? তুই কেনে ইয়াবার ব্যবসা গরস? তোর ফোয়ায় তোর গুনার ভাগ লইবো না? তোর কবরত তোর ফোয়া যাইবো না? তুই আরাম হাই হে ফোয়া জনম দেওয়াতে বেগ্গুন আরামজাদা ন অইবো না? হি কি রে, তুই আঁর ভাই ন না? তুই কেনে ইয়াবার তো বাবা হস? তুই কেনে জুয়া খেলা হস? তুই তো মুসলমানর ফোয়া। আতিয়ানর লয় আল্লার লয় বাইজ্জে দে চুক্তি অইয়্যে দে, তুই জিন্দেগির মাঝে আঁর বিরুদ্ধে ন যাবি বিলে, হ। ইতার লাই তোরে আঁই তোলা দিয়েরে মুসলমান বানাই দি। তওবা গরন গই। হদ্দে হুজুর, আঁর তওবা কবুল অইবো না? তওবা আঁই মাফ গরি দি না। আল্লায় হদ্দে তওবা। রসুলে পাক ফরমার, মানুষ উগ্গা একবার, দুইবার, তিনবার, চাইরবার তওবা গরি গরিয়েরে আবারও আইস্যে মাফ চাইবার লাই। আল্লাহ হদ্দে ইতা হন, হাঁদের দে ইতা হন? হদ্দে ইবা পাঁচবার তওবা গরি গরিয়েরে গেইল দে, আবার ভাঙ্গি দিবে এরি। আল্লাহ হদ্দে তো কেন গইত্তাম? হদ্দে আল্লাহ, ইতে আবারও আইবো। হদ্দে হার হাঁছে আইবো দে? হদ্দে তোঁয়ার হাঁছে। তো ইতে কি মনে গইজ্জে দে, আঁই ছাড়া ইতার গুনাহ আর কিয়ে মাফ গরি ন ফারিবো? হদ্দে যতবার গুনাহ গরে, যতবার আইয়্যে, এতবার মাফ গইজ্জুম বুলি। উনা নাই আল্লার দরবারে। আল্লাহ তাআলার হাঁছে দোয়া গরি। আল্লাহ তাআলা যেন আঁরারে, বেগ্গুন আঁর ভাই আছে। এডে আঁর লয় কিয়ার লয় পাঠ আছে না, এন আছে না, তন আছে না। আল্লার হাঁছে দোয়া, মউত ফইজ্জন্ত যেন দ্বীনর উঅর থাইতে ফারি। অ ফুত, তোরারে যুদি দায়িত্ব দি ন ফারি আঁই ইসলামর, এই ফোয়া ওয়াজ গইল্লে দে ইয়া তো কি? আঁত্তু ফোয়াইনর লাই দোয়া। হারন গুরা গুরা ফোয়া যেত্তে ইসলামর লাই সুন্দর সুন্দর গরি হতা হয়, তহন আঁই আল্লার হাঁছে হই দে, আঁই মরি গেলে অসুবিধা নাই, দ্বীনর হতা হইলে মানুষ তৈরি অই গিয়ে তো। আল্লাহ তাআলা আঁরা বেগ্গুনরে কবুল গরন। হতা আছে না কিছু? আইইউবি মিডিয়া।